안녕하세요. 윤 여사입니다. 제가 요즘 몇 주째 감기에 걸려서 고생이 이만저만이 아닙니다. 밤에 잘 때도 기침 때문에 진짜 잠이 안 와요. 기침 어쩔 거야. 돌아가실 것 같은데. 네, 다음 환자분. 윤 여사님. 자기야, 나 정말 못 살겠다. 감기약 좀 세게 좀 지어줘 봐봐. 감기가 좀처럼 떨어지질 않아. 윤 여사님 그러지 마시고요. 검사 좀 받아보시면 어떨까요? 제 생각에는요. 아이고, 검사는 무슨 검사. 이리 봐도 저리 봐도 그냥 감기구만. 아니, 지혜 원장 정말 나한테 그럴 거야. 좋게 봤는데 사람 아니네. 윤 여사님 무슨 생각을 하시는 거예요? 지금 거의 한 달 넘게 기침을 하시잖아요. 제가 의심되는 게 있어서 그러거든요. 뭐? 의심? 의심된다고? 네. 뭐가? 아니 천식이요, 기침이요 몇 주째 지금 지속되고 계시잖아요. 그러실 때는 아무래도 이게 천식이 아닌가 싶거든요. 천식은요 그냥 두면요 진짜 위험합니다. 자기야, 정말 이럴 거야? 천식은 숨이 차는 거잖아. 근데 난 숨 차는 증상은 일절 없거든. 아니, 정말 없는 병을 다 만들다니. 너무했다, 너무해. 섭해, 내가. 그게 아니고요. 나 오늘 그냥 갈래. 아니, 기침 좀 한 거 갖고 무슨 천식을 말하다니. 이게 말이 되나요? 선생님들, 제가 정말 천식이 맞나요? 윤 여사님 선생님이 천식이라는데 그까지 아니라고. 그리고 저기 진료비는 내고 가셔야죠. 네, 건강을 위협하는 천식에 대한 얘기를 나눌 텐데, 글쎄 지금 저 건강 염려증은 아니네요. 건강 관리를 안 하는 거잖아요. 안 하는 것 같아요. 윤 여사 증상 천식이라고 봐도 되겠습니까? 네, 윤 여사님 제가 진짜 정말 너무 속상합니다. 많은 분들이요 천식은요 단순하게 그냥 숨이 찬다 이런 걸로 일반적으로 알고 계시는 경우가 진짜 많은데요. 천식 중에 이제 증상 중에 하나가요 바로 마른 기침이라는 거를 꼭 기억하셔야 됩니다. 숨쉬기가 힘들고요 마른 기침이 만약에 2주 이상 지속이 된다면요. 그리고 이런 증상들이 만약에 밤이나 아니면 이른 새벽 아니면 계절이 변할 때 아니면 매연 등에 의해서 만약에 심해진다면요. 천식을 의심하셔야 되는 게 맞습니다. 네, 천식이 숨을 잘 못 쉬는 증상으로 이게 심해지게 되면요. 호흡 곤란으로 또 생명이 위태로울 수 있다고 합니다. 선생님, 천식이라는 게 정확히 뭐예요? 네, 천식이라고 하는 것은요 대표적인 알러지 질환이거든요. 그래서 우리가 호흡하는 과정에서 기도를 자극하는 그런 물질이 들어왔을 때 과민 반응을 보이는 것인데요. 그래서 여러 가지 증상이 나타나게 되죠. 그런데 문제는 굉장히 이런 것들이 흔하다라고 하는 것이죠. 나의 지금 시간이 갈수록 자꾸 증가하고 있는데요. 그래서 고령층의 경우에는 약 10%에 근접할 정도로 지금 늘어나고 있습니다. 그런데 이런 관리가 잘 안 되면은 폐 기능이 자꾸 떨어지면서 심각하게 이렇게 일상생활에 제한을 받을 수가 있기 때문에요. 조기 발견해서 치료하는 것이 매우 중요하겠습니다. 네. 한의학에서 천식 같은 경우는요. 몸이 찬 사람들이 찬 것을 너무 많이 먹어서 폐가 상하거나 면역력이 약해져 있을 때 호흡기를 자극하는 물질이 우리 몸에 들어와서 발생하는 것으로 판단을 했습니다. 즉 면역력이 약해져 있는 상태에서 몸이 열이 있으신 분보다는요. 몸이 찬 분들이 많이 발생하는 걸로 생각을 했었죠.